মানতাম নায়, আমি ফাঁসি ছাড়া মানতাম নায়। আমি প্রশাসনের গেছে, আমি প্রধানমন্ত্রীর গেছে, আমি বিচার চাই। আমি বিচার ছাড়া মানতাম, আমি ফাঁসি চাই। আমার কি নিরাপত্তা আছে? কাইল আমার ভাইরে মারছে, আইজ আমারে মারতো নায়, আমার শ্বশুর ঘরর ভাইরে মারতো নায়, আমার ছোট ভাইরে মারতো নায়, কি নিরাপত্তা আছে? সম্বন্ধে কিচ্ছু কইতে পারলাম না। এ মাঝে মধ্যে আমার কাছে টাকা পয়সা আবার চায়, যখন থাকে দিই, তখন যখন না থাকে না। সময় কি মানুষের টাকা পয়সা হাতে নিয়ে বইয়া থাকে? আচ্ছা, 2-3 দিন আগে আমার কাছে টাকা চাইছে, আমি ওই যে কাজ করাইলে টাকা নাই, কাজ করাইলে টাকা থাকে নি, কাজ করাইলে তো টাকা থাকে না। মানে যেইন মারছইন তাইন আপনার গেছে রেগুলার আইয়া টেকা চাইন? রেগুলার না, মাঝে মধ্যে। মাঝে মধ্যে চাই। চাইতো, এমনি। তখন গতকালকে আইছে একটা উদ্দেশ্য করিয়া, আমারে ফোন দিছে সন্ধ্যা 7টা বাজে, ফোন দিয়া আমার বাসায় আইছে, আমারে ফোন দিছে কই, আমি কইছি বাসায়। আইছে আমার বাসায়, আসার পরে আমারে হুট করি এখন এই তুই আমার নামে, আমার ছবি দিয়া তুই তোর নাম দিয়া ফেসবুক আইডি খুলছিস কিনা? আমি মানে তো আপনার নাম দিয়া হেইনর ছবি দি? হয়। তা আমি কইলাম, তুমি বুড়া বেটা, আমি বুড়া বেটা, তোমার ছবি দিয়া আর আমার নাম দিয়া আমি ফেসবুক আইডি খুলিয়া কিতা অইবো? তুইও নাই, বেটিও নাই, তে তোমারে কিতা অইবো? তুমি আমারে দেখাও। এই তোরে দেখাইতাম বুঝাই, তোরে দেখাইতাম না। তখন আমার ছেলে বাইর অইছে, কইছে, "না, না, তুমি ওটা দেখাও আমারে, ফোন নাম্বার দেখি তো কিতা আছে, ফোন নাম্বারটা দেখি তো, আর আইডি দেখি তো কিতা ID, fake ID করছে নি না, original ID. Number দিয়া করছে না কিতা করছে, জিনিসটা বুঝি।" ওই শুয়োরের বাচ্চা, তুই বুঝতে কিতা রে, কই ধরিছে, ধরা মাত্র হাউক দিলাইছে, হাউক দেওয়ার লগে লগে তিনজন আইছে, এখান থেকে জাপটা জাপটি করার পর সাথে সাথে তারা 15 জন বাইরে, 15-16 জন বাইরে আছে, সবাই অ্যাটাক করে দিছে। করিয়া বাইরে টানিয়া টানিয়া এখানে নিয়ে মারিয়া তিনজনে খালি স্টেপিং করছে। আর আমাকে অবশ্যই হকি স্টিক দিয়ে বাড়িয়েছে। কোন শত্রুতা আমি কোন তিনজনে স্টেপিং করছে? স্টেপিং করছে আনোয়ার, এরপরে রনি, আর আবু ভাই। আচ্ছা, বুঝছি, তারা লগে আরো কয়েকজন আছলা। রকি, সুহান, ইমন। Hockey stick, belt, আর তারা প্রিপারেশন লইয়া। তো যারা মারছইন, এরা কিতা আপনারার পাশেই নি? ও তো পাশের বাসা। পাশের বাসা। পাশের বাসা। এমনি পারিবারিক কোনো ইয়ে আছিল নি আপনারার? কিচ্ছু নাই। বাক বিতণ্ডা আছে না? সারাদিন আমার এখানে আইয়া খাওয়া দাওয়া, চলাফেরা হয়ে যায়। কোনোদিন দরদিন কিচ্ছু নাই। কোনো ধরনের কোনো গালিগালাজ কিচ্ছু নাই। তাহলে কি আর আমার ঘরে ঢুকতে দিতাম? এমনি মনে করেন আপনার লগে না থাকলো বা আপনার বাচ্চার লগে, তার বাচ্চার কোনো আমার বাচ্চাইন্তর লগে কোনো ফিরিস্তারও দুশমনি নাই। আমার বাচ্চাইন্তর লগে ফিরিস্তারও দুশমনি নাই। আর আমি কিতা কই? আমার বাচ্চা নিষ্পাপ। যে ঘটনা যে ঘটছে, এটা কিন্তু আপনার চোখের সামনেই ঘটছে নি? আমার চোখের সামনে আমারে ধরিয়া, তাইলেও ধরছে। আমারে মারিয়া গেল। তো আমরা জানতে চাই এই ঘটনাটা কোন সূত্র ধরিয়া হইছে। তো আমি যতটুকু জানি বা অভিযোগ পাওয়া গেছে, এটা হইল কি ফেসবুক আইডির সূত্র ধরিয়া। মানে যেটা আপনারা দেখরা স্ক্রিনো, তাইন হইলা গিয়া যিন মারা গেছইন, নাইম যে তানোর আব্বু। অ্যাকচুয়ালি যে ঘটনা ঘটছিল, ঘটনা ঘটার সময় কিন্তু তাইন আছলা, আপনি নাইমর বইন নানি? তাইন আছলা, তো তাইন কিন্তু এটা ছুটানির চেষ্টা করছেন এবং তানোর আব্বু কইছেন তান উপরেও আঘাত পড়ছে অনেক। কিতা করছিল? সন্ধ্যা 7টার দিকে, সন্ধ্যা 7টার দিকে তারা আইছে। গতকাল? গতকাল সন্ধ্যার সময়। সন্ধ্যা 7টার দিকে তারা আইছে আমরার বাসাত, ফোন দিয়া আইছে তারা, আমরার লাগা বাসার মানুষ, তারা আয় যায় আমরার বাড়ি। ফোন দিয়া আইছে তারা আমরার বাড়ি, কইছে, "মামু, তুমি কইবা বাড়িত নি, তোমার ভাই বাড়িত নি?" আমার আব্বু কইছে, "না, আমার ভাই বাড়িত নাই।" তারা যুক্তি করি আইছে, যে সময় দেখছে আমার ভাই বাড়িত নাই, আমার চাচা বাড়িত নাই, কেউ বাড়িত নাই, তখন সময় তারা আইছে। বাদে আইছে, কয় যে, "আমি আরামো।" আমার আব্বা কইছে, মানে আমার প্রথমে ফোন দিছে আপনারে? আমার জিগাইছে বাড়িত নি। আমার আব্বা কইছে, ওই আমার আম্মারে, "তুমি গিয়া চা বওয়াও, যাও। চা বওয়াও, তুমি গিয়া যাও।" আমার আব্বু তো গেছইন চা বওয়ানিত। বেটা আইছে, আইয়া আমার চাচিরে আবার বেটা বলতে নাম কিতা তাইন? নুরুল। নুরুল। নুরুল যে তাইন আইছইন, আইয়া আমার চাচিরে আবার দরজাত ঠেলাইছইন, ঠেলাইয়া কইছইন যে, "তোমার জামাই বাড়িত নি গো, মানে আমার চাচা বাড়িত নি, তোরাজ বাড়িত নি?" আমার চাচিয়ে না মানে নুরুল নামে যে মানে আইছইন, তাইন এমনি সম্পর্কে তোমরা কিতা লাগইন? কিচ্ছু লাগইন না, লাগা বাসার মানুষ। ও, পাড়াপড়শি? পাড়াপড়শি। বুঝছি। তাইন আইছইন, আইয়া ওলাখান ওলাখান আমার তানরে জিকাইছইন, চাচা বাড়িত নাই, বাদে আমরার ঘরো গেছইন। আমরার ঘরো যাওয়ার পরে আমি আমার, তারা আইছে, আইয়া আমার আস্তে ধীরে কও। আমার আম্মারে যেতা মনে চায়, আমার আব্বারে শহরর বাইচ্চা, কুত্তার বাইচ্চা কইয়া কিতা বুলে আমার আব্বায় আইডি খুলিলাইছইন তান নামে। মানে আপনার আব্বুর নাম আর তানোর ছবি দিয়া? তানোর ছবি দিয়া। ফার্স্ট কথা অইলো গিয়া যদি আইডি খুলতা তে আমার আব্বুর নাম কেনে দিতা? দিতা অইলো গি তার নাম। হ্যাঁ, দিতা তো তার নাম, এটা লজিক্যাল বিষয়। আমার আব্বু যদি আইডি খুলতাও অয়, তে আমার আব্বুর নাম দি কেনে খুলতা? বেটার নাম দিতা, বেটায় কতবার জেল খাটি আইছে, সন্ত্রাসী তারা, নাম করা সন্ত্রাসী। কেনে আমার আব্বায় আমার আব্বার নামর লগে বেটার ছবি এড করতা? ইতা সবটি সন্ত্রাসী, কেনে আমার আব্বায় করতা, এ ছবি লাগাইতা কেনে? যদি করতাও জানতো তো বেটার নাম দিতা। আমার ইতা কুচ্ছু করছে তুমি দেখছো, তুমি তো ফেসবুক চিনো, ফেসবুক আইডি। আমি দেখছি না, তারা আখতা ধরে কালকে আওয়ার পরে তো তারা ফেসবুক আইডি লইয়া ইস্যু করছে, তো ইটা দেখছো নি? খালি কইছে না, খালি কইছে কিতা আইডি, আইডি তুমি আমার নামে আইডি খুলছস কিতার লাগি, শহরর বাইচ্চা, কুত্তার বাইচ্চা কইয়া এটসেট্রা এটসেট্রা গাইল লইয়া কেনে খুলছস তুই, তোরে মারিলাইমু এটসেট্রা এটসেট্রা। ওতা হুনিয়া আমার ভাই আইছে, আমার ভাই আইয়া, আমার ভাই আইছে, আমার ভাই আইয়া অনো কইছে যে, "দাদা, কিতা অইছে? না, কিতা অইছে বাবু, ইয়া মাতইন না, শান্ত অইয়া মাতইন, কিতা অইছে? আমারে দেখাইন, আমি দেখি।" ফেসবুকে নাম দি যে চায় খুলতো পারে, যে চায় নাম দি যে চায় খুলতো পারে, অখন ইটা কমন অই গেছে। এই তুই কিতা মাতস বে? কইয়া আমার ভাইরে শহরর বাইচ্চা কইয়া চড় মারি দিছে, বাপে মুখে একটা চড় মারি দিছে আইয়া। মানে তোমার ভাইয়ে তাৎক্ষণিক কইছইন যে যদি ফেসবুক আইডি খুলিয়া থাকইন, তাইলে ইটা আমি দেখি যে আমার বাবার নাম আর আপনার ছবি কেনে অইলো। কেনে না, জাস্ট কইছইন আমার ভাইরে দেখাইতাম, আমার ভাইরে দেখাইছেও না বেটায়। আমার ভাইরে দেখাইছেও না, আমার ভাইয়ে দেখছে না, আমরা কেউ দেখছি না। দেখছইন না? খালি আমার চাচি মনে হয় এমনি এক পলক দেখাইছে, দেখাই আমরা কেউ দেখছি না। বাপে কইছইন আপনার চাচিও কইলা, তাইন খালি ছবি দেখছইন, কোনো ফেসবুক আইডিও দেখছইন না। আমরাও জানি না, আমরাও কিচ্ছু দেখছি না। অখন কো পরে দিয়া তাই আমার ভাইরে তো চড় মারি দিছে একটা, তাও আমার আব্বায় মাইর কুন্তা করছইন না। আমার আব্বু, আমার আব্বুরে সবে এক নামে চিনে। সারা পড়শি জুড়ার মানুষ আমার আব্বুরে ডরায়, কিন্তু তাও আমার আব্বু রাগ করছইন না, কারণ পাড়া পড়শির মানুষ, তারার লগে মাইর করি আমরা, আমরা একখানো থাকতাম অইবো, চাইছি না আমরা মাইর করতাম। লাগা ঘরর। তারা লাগা ঘরর। তারা আমার আব্বায় আঞ্জা করি ধরছইন বেটারে, ধরিয়া কইছইন, "মামু, কিতা অইছে? আমারে কও মামু, আমি বুঝরাম না, আমি হাছা কিচ্ছু জানি না মামু।" আমার আম্মায় কইছইন, "মামু, তুমি অন্যায় কররায় আমার ভাইরে মারার লগে, মামু বইন, আপনে বইয়া মাতইন, আপনে অখন অন্যায় কররা।" কেবল কইবা আমার আম্মায়, আমার আম্মারে, "এই বেটি, তুই কিতা মাতস, মাদার দিলানোর বেটি, আল্লাহ।" খারাপ খারাপ ভাষা কিতা কইতাম, এত মানে গাল শুরু করছি, তো আমরা জীবনে হুনছিও না। গাল শুরুর লগে আমার ভাই ওইটা কইছে, "না না, কিতা মাতরা বুঝিয়া মাতইন, কিতা মাতরা বুঝিয়া মাতইন, না না, আমার ভাইর সামনে আমার তারে গাইল।" মানে আপনার আব্বু যখন কইছইন ফেসবুক আইডিটা দেখি, তখন তা আপনার ভাই যেইন, নাইম যেইন মারা গেছইন, তাইন কিতা কইছইন যে আমি দেখিয়া দেরাম না, না, ও কথা? এটা কিছু নাই। মানে, তারা আমার ভাইয়ে ইয়া খালি কইছইন যে, "দেখি আমি, না না, আমারে দেখাইন।" বেটা আমার ভাইরেও দেখাইছে না, আমার ভাইয়ে কেবল কথা কইছে, মারন ধরছে। আমার ভাইয়ে কেনে ও দুষ অইলো গি আপনার ভাই? ওই, আমার ভাইয়ে কেনে মাতলো, ও নয়। অখন আমার ভাইয়ে জাস্ট ইয়া কইছে, "না না, আমি আব্বায় তো তা বুঝইন না।" ব্যবসায়ী অইলে কিতা অইছে, মোবাইলর তো সবটা বুঝইন না। আমারে দেখাইন, আমি দেখি কিতা, খুলতো পারে, যে চায় খুলতো পারে ইটা। কেবল কইছে আমার ভাইয়ে, আমার ভাইরে চড় মারি দিছে। পরে দিয়া তারা আমার মারে গালাগালি শুরু করছে। আমার মায়ে কইছইন, "বইয়া মাতইন, শান্তিতে মাতইন, অন্যায় কররা আপনে।" আমার মারে যেতা মনে চায় তা গালাগালি করছে। সে আমার ভাই, আমার আব্বা তাও মাইর করছইন না, কটাত ধরছইন, আঞ্জা করি ধরছইন, তাও তারা শান্তি অইছে না। বাঁচাইনি তো পরের বিষয়, আগে আমরা চাইছি মাইর মানে সমাধান অইযিতো এমনে, কোনো মাইর অইতো না। অইতো না। মানে আপনারা ঘরো থাকতে? ঘরো থাকতে। পরে আমার ভাইয়ে কইছে জানে না, না কিতা মাতরা বুঝিয়া মাতইন, এত গাইল শুরু করছে খারাপ ভাষায় আমার মারে, আমার বাপ, আমার মারে আইছে, আমার মা অখান কইছইন দিকে আইছে, আমার মারে গাইলতে গাইলতে আইছে, আমার মারে গলা টিপা মারি ফেললিতো। ও আমার ভাইয়ে কইছে, "মামা, না না, কিতা কররা বুঝিয়া করইন, কিতা মাতরা বুঝিয়া মাতইন।" ও কেবল আমার ভাইয়ে কইবো, তার নাতি এগো আছিল সুহান, জনি, ও তাই আইয়া আমার ভাইর ঘর জানায়, আমার ভাই এখান কেনে কইলো, বুঝিয়া কিতা মাততার, এই বুঝিয়া কিতা মাততাম। কইয়া আমার ভাইর গেঞ্জি টেঞ্জি, আমার ভাইরে আমি পরশু দিনকু গিফট করছিলাম গেঞ্জিটা। আমার ভাইর গেঞ্জি টেঞ্জি ছিড়িয়া তারা ওখানে ওখানে গাদ্দা নিয়া ওধারে ওধারে দিছে। তোমরা আটকানির চেষ্টা করছো না, হকলে মিলিয়া? এই সময় তো আমরা দেখছি, তারা হারাক করে এক ঝাপটার লগে মারি দিছে, আমরা আটকাইছি। আমরা, আমার চাচি, আমার আব্বা, আমার আম্মা, তারা আটকাইতে আটকাইতে নিয়া আমার রুম, আমার রুম ভিতরে রুম, আমার ভিতরে রুমো লইয়া গেছইন। তারা অনো গিয়া মারন ধরছে, আমার ভাইরে অনো গিয়া তারা আটকাইছইন। আর আলগা করছইন, এক পর্যায়ে তারা কুস্তা কুস্তি করি তারা আগলা করিছইন ভাইয়ারে, আমার ভাইরে। পরে আমার আম্মা কইছইন আমার ভাইরে বুলে, আমার আম্মা ওটা ফুয়াইন্তর কটা মুখো ধরিয়া কইছইন বুলে, "তোমরা তো আমার ফুয়াইন বে, তোমরা তো আমার ফুয়াইন্তর লাখান, তোমরা ইতা করিও না রে বা, তোমরা নিরাই অও।" আমার চাচিও কইছইন ওটা। পরে আমার ভাইরে আমার আম্মা কইছে, আচ্ছা, যখন তানরে এত মাইর মারা অইলো, তারা কিতা চেষ্টা করছে না নি যে মারিও দিছি একজনরে, তো আর তারে হসপিটালাইজ করি? না, কিচ্ছু, তারা ভাগছে। তারা আমার ভাইরে ও যে অনর মাঝে তারা কিতা করছে, অনো আমরা ঘরো থাকতে, তখন সময় তো আমার ভাইরে আমরা ছুটাইয়া, মানে আমার ছুটাইয়া আনি দিছি। আমার আম্মা আমার ভাইরে বিদায় করি দিছইন, কইছইন, "যদি আমার ফুয়া অইয়া থাকো, তুমি যাও গিয়া থাকি।" আমার ভাইরে লইয়া আমি আমার চাচির ঘরো আইয়া ও রুমো আইয়া আমি দরজা বন্ধ করি আমি বই রইছি। আমরা আবার হুনতাম, ও রুম তনে কিতা মাতইন আমরা হুনতাম। আমার চাচি তারা আছইন, আমরা ও রুম তনে নাকি দরজা লাগাই হুনতাম। পরে তারা এক সময় তর্কাতর্কি মানে বাক্কা মাতো তো আবার এক সময় রয়ে গেছে তারা। এক সময় আমার আব্বায় আতে মুখো পাও ধরিয়া কাটা ধরে কইছইন যে, "মামা বুঝিয়া মাতইন, আমার সুন্দরিয়া বুঝাইয়া মাতইন, আমার লগে বইয়া মাতইন, একটু সমাধান তো অইবো।" এমনি পারিবারিক কোনো সমস্যা আছে নি তারার লগে? আছে না নি যে পারিপড়শি অইলে গালাগালি বা যে কোনো একটা বিষয় লইয়া অয়? কোনো সমস্যা নাই, সেদিনও তারা এই আমরা বাড়িতে দাওয়াত খাইয়া গেছে। তারপরে আপনার ওই যে আমার মানে তো, ও তারা এক সময় তারা মাইর একটু থামাইয়া কইছে কিতা, মুল্লা আমার ভাইরে ইয়া ইয়া মারতো, তারা কইছে কিতা, "আচ্ছা তো চলো, আমার চাচার ঘরো কথা কই, তোরা মামুর ঘরো চলো, অনো গিয়া চা খাইয়া সিটিং রুমো বইয়া অকলে মাতলে সমাধান একটা অইবো না।" ও কথা তারা যুক্তি করি আইছে, মুল্লা আমার ভাইরে মারতো। যেহেতু তোমার ভাই ওখানো কুদাম মারছইন করি তোমরা টানিয়া ঘরো আনিলাইছো, কাম নাই, রাগ করবার। না। এটা সমাধান অই যাইবার লাগি। তারা মারছে আমার ভাই, অনেক খুব মারিছে আমার ভাই। বুঝছি। চড় থাপ্পড় কয়েকটা মারছে, তখন সেভ করার লাগি তোমরা তোমার চাচির ঘরো আনছো। আমরা অনো আছি, আমরা ঘরো। পরে আমরা অনো সময় শান্তি অই গেছে, সব সমাধান অই যায়। তারা কি তারা, আমার আম্মু, আমার চাচি, তারা আমার রুমো বন্ধ অই গেছে। তো তারা তাহলে বাইছে না। আমার ভাইরে তারা দরজাত তো নক করছে, তারা সব সমাধান অই গেছে। এখন তো মাইরর কোনো কথাই নাই। কথাও নাই। কথাই নাই। সমাধান কিতা বইয়া মাতা যাইবো। ঠিক আছে। বা ফেসবুক আইডি লইয়া কোনো কিছু অইলে আমরা ফেসবুক আইডিটা দেখমু। আমার আব্বা কোরআন শরীফ ছিড়িয়া কইছইন, আচ্ছা, আমি কিচ্ছু বুঝলাম না, আমারে বুঝাইয়া কই। তা তারা আমার ভালা রাস্তা ওদিকে যার, যার, আমার তারা দরজাত নক করছে। যে মারা গেছে তার নামটা একটু কইবায়নি? রেজাউল করিম নাইম। রেজাউল করিম নাইম। তাইন আমার পড়ালেখা করতা নি তাইন? পড়ালেখা করতাম। অনার্সো ভর্তি অইছে। অনার্সো ভর্তি অইছইন মাত্র? একদিন মাত্র ক্লাস করছে। ইয়া। তাইন একদিন মাত্র ক্লাস করছইন, অনার্সো ভর্তি অইছলা, আর তান পড়াশোনা অইলো না। তারা আমার ভাইরে কেবল দরজাটা খুলছে, ওই যে নুরুলর ফুয়া রনি, হে আমার ভাইরে অমনে জাফটা মারছে, অমনে জাফটা মারিয়া, আমার চাচিরা তো আমার সামন থাকি আমার ভাইরে অমনে থাবড়া মারি টানিয়া লইয়া গেছে। আমি আমার ভাইরে অমনে ধরছি, তারা আমার আত ছিড়িয়া লইয়া আমার ভাইরে গেছে গি। লইয়াও কিতা করছে, তারা মাত্র মানুষ তিন চাইরজন আছিল, আর যেমন আমার ভাই টান মারি নিয়া ফালাইছে, ফালালি মাত্র 10-12 জন আইছো লগে লগে আইছো, আমরা সিঁড়ি মানে, ও, তুমি তো যে ঘরো আছো, এই ঘরো তো তোমার ভাই আর তুমি তাইন আছলা, তোমার চাচির ঘরো। ও দরজার সামনে যে, ও দরজার সামনে সিঁড়ি আমরা অনো দেখছি, দেখছি, ও অনর মাঝে তারা আমার ভাইরে টান মারি নি ফালাইছে, অনো আইছইন 10-12 গু ভাই। কইতা কি আইলা আমরা কইতাম পারি না। আমার ভাইরে গো, লাত্তাইয়া, মুরকাইয়া, তা মোবাইল দিয়া আমার ভাইর মাথার মাঝে খালি বাড়িয়ে খর, অত মোটা রুলার। তোমার ভাই কিতা তারারে গালাগালি করছিলা নি, এমনি মাইর আরম্ভ করছে? না, আল্লাহ আছইন, ও আল্লাহ আছইন, আমার ভাই একটা গাইল দিছে না তারারে। অত বড় ফুয়া জনি ওকে পাইপ লই আমার ভাইরে বাইরাইলাইছে, আমি পাইপ ধরছি এক বায়দি, একে বেল দি বাইরাইতে আছে, বাইরাইতে আছে, আমি এক বায়দি বেল ধরছি। আমার আব্বা তারা তো পিছে দিয়া আইরা। তারা তো জানো সমাধান অই গেছে শেষ। আর আমি তো দরজার মুখে আর এনো যে পিটাপিটি চলের বা আপনার ভাইরে মারামারি অর তারা। আমার সিকুনি আইছইন। ও বেল দিয়া, বেলটা আমি ধরছি এক আতো, পাইপ ধরছি এক আতো, ধরি আমি টানিয়া কোনো মতে টানিয়া আনছি। আমার ভাইরে আমি ছুটাইতাম পারছি না, আমার আতো ছিড়ে তারা নিয়া গেছে গি। পরে আমার সিকর লগে আমার আব্বা আইছইন। সিকর লগে আমার আব্বা আইয়া, আমার আব্বায় তো হাত গেছে, আমার আব্বায় ধরতা পারছইন না। আমার আব্বারে তারা মারিয়া, আমার আব্বারে তারা মারিয়া। আপনারা কিতাতে আপনারার ওয়ার্ডর মেম্বার বা চেয়ারম্যানরে কইছইন এই বিষয়টা? কইছইন, কালকে কইছে। আরে মারিয়া তারা ও যে সিঁড়ি, আমরা যে সিঁড়ি দেখছইন, ও সিঁড়ি দোতলার সিঁড়ির মাঝে অমনে ফালাইছে, ইটা মারি, ইটা মারি ফালাই, ঠেলা মারি ফালাই আমার আব্বারে ধরিতে আছে তারা। দুই তিনকে ধরছইন আমার আব্বারে, আমার আব্বারে তারা আধমরা করিলছে মারিয়া কুস্তা কুস্তির সময়। আমার ভাইরে সিঁড়ির নিচে নিয়া গাও আইছে স্টেপ দিয়া। তোমার সামনে? আমার তো হুশ নাই, আমি অত মানুষ দেখে আমার হুশ নাই। সামনে আমার ভাইরে আদা করছে তারা। আমি বহুত চেষ্টা করছি, অত গুলি পাই, 10-12 গরু উপরে হইবা কিবা। সব ঠিক নিচে ফালাইছে, অমনে নিয়া উড়ো ফালাইয়া নিচে ফালাই আমার ভাইরে স্টেপ দিয়ে গাও আইছে, সাত আটটা গাও দিছে, একবারে অমনে করিয়া, কাইয়া গাও আইলাইছে, একবারে মানে ফুসফুস একবারে তেনা তেনা হয়ে গেছে, ফুসফুস মুড়া মারছে। ফুসফুস একবারে তেনা তেনা হয়ে গেছে আমার ভাই। রুলার দিয়া তো মারছে। স্টেপ যখন আনছিলা তোমার ভাই, হো রুমো যখন তারা তর্কাতর্কি হয়, তখন দেখছো না নি? না, স্টেপ তারা এক বেগো করি এক পায়ে পায়ে থাকি লই আইছে, যে বাদে যে 10-12 গো আইছে। বাদে তো 10-12 গি মারছইন, অতার লগে ব্যাগ একটা আছিল, ব্যাগর মাঝে তারার অস্ত্র আছিল। আমরা তো কইতাম পারি না, আমার আব্বারও হুশ নাই, আমি কেবল অমনে অইছি, অমনে থাকি অমনে অইছি আমার ভাইরে, তারা সেকেন্ডর ভিতরে এক থাপায় কাম শেষ করিলিছে। আমি অমনে থাকি অমনে অইছি, আমার ভাই দেখি নাই, আমিও ভাই গিয়া দেখুন না। আমার সারা কাপড় ভিজি, আমার সেলোয়ার বেলোয়ার খুললে তো তারা পালাই উড়িয়া। তারা এক সেকেন্ডর ভিতরে কেমনে তারা এক থাপায় মারিয়া থইয়া গেছে গি, তারা এটা প্রফেশনাল কিলার। ও যে সুয়ান, সুয়ানে গিয়া স্কুলো গিয়া তার স্যার অকলরে মারিয়া আয়, আরো কদিন আগে স্টেপ দিয়া মারছে আরো খারে। জানি। সামান্য একটা বিষয় লইয়া তারা এতখান করলো কিতার লাগি। এরপরে কিতা করছে, আমার ভাইরে তো তারা মারিয়া গেছে গি, আমার আম্মা গেছলা আটকানিত, আমার আম্মা মুরব্বী মানুষ, আমার আম্মারে লাতর লগে গেটির সামনে নি ফালাইছে। আমার আম্মা এত বয়স্ক মানুষ, বেশি যদি করতা খালি আমার আম্মা মরি গেলা। দুইবার তারা লাত্তাই আমার আম্মারে ফালাইছে, তার লাগি আমার আব্বার তো অবস্থা রাখছে না মারিয়া। ও ভাই রে, ও ভাই, ও স্যার, আমি ফাঁসি চাই, আমি ফাঁসি চাই, আমি ফাঁসি চাই। আমার ভাইর যদি বিচার না হয়, তে আমরা মরবো। আমি ফাঁসি চাই, আমি আর কিচ্ছু চাই না, আমি ফাঁসি চাই। মারছইন কেনে কইরা, তারা ইস্যু করছে যে ফেসবুক আইডি কইছে, এটা মনে করইন নাইমর আব্বু যেইন, নাইমর আব্বুর নাম এবং পাড়া প্রতিবেশী যারা মারছইন, তারা যারার উপরে অভিযোগ আনছইন, এরার বুলে ছবি দিলাইছইন একজন মুরব্বী। তে দুইও মুরব্বী বুলে কইছইন যে, "দেখইন, আমরা বুড়া বয়সে আমরা ফেসবুক কিতা চালাইতাম আর কিতা বুঝতাম, ফেসবুক দি আমরা কিতাও জানি।" তে নাইমে যেমন তার বাপর জানোর আব্বুর অইয়া কি কুদাম কাদাম দেখিয়া নাইম বারইছইন, বারইয়া কইছইন যে, "আপনে ইলাখান কুদাইয়ইন না আমার আব্বুরে, আমি দেখি, যদি আপনার ছবি দিয়া আমার আব্বুর নাম দিয়া কেউ ফেসবুক চালাইয়া থাকে, আমারে দেখাইন।" ও দেখাইন কইতেই আর কি ঘটনা, আসলে দেখানি অইছে না, কোনো ফেসবুকও তারারে দেখানি অইছে না, কোনো কিছু না, বরং তখন কিন্তু নাইমর উপরে তারা অ্যাটাক করছে এবং অকলে মিলিয়া নাইমরে মারছইন।